옛날 아파트에 혼자 살 때였어. 매일 밤마다 벽에서 툭툭 소리가 들렸지. 처음엔 옆집에서 뭘 하는 줄 알았어. 근데 그 소리가 일주일이고 한 달이고 계속되니까 좀 이상하다 싶었어. 결국 참지 못하고 관리실에 물어보니 옆집은 몇 달 전부터 비어있다고 하더라고. 그 말 듣고 소름이 끼쳤어. 밤만 되면 그 툭툭 소리가 너무 선명해서 잠도 제대로 못 잤어. 그러던 어느 날 궁금증을 참지 못하고 밤에 벽에 귀를 대보기로 했지. 그 순간 타이밍 좋게 또 툭 하는 소리가 나는데 이번엔 누군가 옆에서 속삭이는 듯한 목소리가 들리더라. 너도 이제 들렸니? 너무 놀라서 뒷걸음질을 쳤는데 뒤를 돌아보니 내 방 한가운데에서 나를 보고 웃고 있는 낯선 사람이 서 있었어. 그 사람은 옛날에 살던 옆집 사람이었어.